ই দোকানো খালি দুমা আর দুমা। গতিকে রাইজ আপনারা দেরি না করিয়া ভিডিও চাওয়া স্টার্ট করউক্কা। গতিকে আইজকুর ভিডিও তুফান অইবো, দুমা উড়িবো। গতিকে রাইজ, hello guys, welcome to H Vlog। কিতা খবর সারা, আছইন ভালা? ইসলামনগর, অউ দেখো, ওবাদে লিলবাগান থাকি যে হুজাইর যে রোড, অউ যে রোড, অউ রোডর মাঝখানেদি আইয়াউ আপনে অউ ইসলামনগর আফতাব মার্কেটর অনো এখান দোকান ওপেন করা অইছে। আর ইখান আপনাইনতর লাগি, সবর লাগি বালা খবর, যেন চাইর চাকা, দুই চাকা যুদিন আপনে ডেকোরেশন করতে চাইন, তা অইলে আপনে এই দোকানো আইন। গতিকে রাইজ, আমি আপনাইনতরে অউ দোকানর ওনারর লগে মাতাইবার লাগি চেষ্টা করমু। আর ই দোকানো কিতা কিতা পাওয়া যায়, কি রং বিরঙ্গি পাওয়া যায়, যেলা মানষর মানে মেকআপর দোকান আছে, ওলা মানে গাড়িরও মেকআপর দোকান। আপনে পুরনা গাড়ি দিতা, নয়া গাড়ি লইয়া যাইতা, বুঝছইন নি? আপনে দেওয়ার পরে যে সময়খান ইসলামনগর ওটা লাগি মানে ওনারর লগে আমার পয়লা মাত কথা তুলা অইগেছে, যেন ইসলামনগর যেরা সব তো ভিআইপি মানুষ আইন, বউত বালা বালা দামি দামি গাড়ি লইয়া, এরা নোয়াগাঁও, হুজাই, গুয়াহাটি যাইবার কুনু তো দরকার নাই। আপনে যে সময় ইসলামনগর বাজার স্টার্ট অয়, তখন গাড়ি লইয়া আওয়ার লগে লগে গাড়ি থইয়া আপনার কাম কিতা, গাড়িখান কিলা হাজিতো, লিপস্টিক খানো খানো লাগাইতায় গাড়ির, বুঝছো না নি? মেকআপ খানো খানো করাইতায়, আপনে কইয়া থইয়া গেলাগি। যাইতে সময় আপনে যে গাড়ি দিছইন, হয়তো নাও চিনতে পারইন, ই গাড়ি আপনে দিছইন নি না, না দিছইন। গতিকে রাইজ, আশা করি আপনারা সব হর এক কাম, হুজাই, নোয়াগাঁও, গুয়াহাটি না গিয়া ইসলামনগর যে আফতাব মার্কেটো যেখান শোরুম বর্তমানে ওপেন করা অইছে, অউ শোরুমো আপনারা আইবার, অউ শোরুমর ওনারর লগে মাতাইবার লাগি আমি থুড়া চেষ্টা করমু। গতিকে রাইজ, আইজকুর ভিডিও স্টার্ট করা যাউক। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। ভাই, কিতা খবর কও চাই? আলহামদুলিল্লাহ। আপনার নাম কিতা? আমার নাম অইলো ইমদাদুর রহমান। আপনার নাম? আমার নাম মোহাম্মদ খলিলুর রহমান। আচ্ছা, ই যে শোরুম আপনে ওপেন করছইন, যে দোকান ওপেন করছইন, ই দোকান ইখানর মানে মতলবটা কিতা বা রাইজর কিতা ফায়দা অইবো আপনার ই দোকান দেওয়ার কারণে? পয়লা নম্বর মাত অইয়া থাকলো, এইচ ব্লগর সমূহ দর্শকর লাগিয়া আমরার আন্তরিক শুভেচ্ছা থাকলো। আর দুই নম্বর মাত অইছে গিয়া, এই দোকানটার আমরার মকসুদ অইলো গিয়া, আমরার ই এলাকার অঞ্চলবাসী যেরা যমুনা সমষ্টির এলাকার মানুষ আছে, এরা বেশিরভাগ জড়িত অইলো গি সুগন্ধি কারবারর লগে। তে এখানে মানে ইসলামনগর আমরার এই দোকানটা খোলার একমাত্র মকসুদ অইছে যে গাড়ির ডেকোরেশনর পারপাসে যত আইটেম আছে, ধরো নাম্বার প্লেট থাকি লইয়া বাইক হোক, চাইর চাক্কা হোক, যে কোনো গাড়ির ডেকোরেশনর আইটেম, যত মানে সুন্দর করবার লাগি যেগুলা আইটেম সব আমরার গেছে আছে। আর আপনারা, এই এলাকার মানুষ তো বেশিরভাগ খায় কারবারিও মানুষ থাকইন, তে আপনারা গাড়ি দিয়া আমরার গেছে আপনারা কাম উম দেখাইয়া থইয়া আপনারা যাইতে পারবা। আমরা সুন্দর করিয়া কাম উম করিয়া আমরা রাখমু। আর আপনে তো আর ফটোজ লইছইন, আপনে দেখাইবা। আমরার গেছে সব ধরনর আইটেম, আমরার গেছে ডেকোরেশনর সব রকমর আইটেম আছে, একদম বাইক থাকি লইয়া, সাইকেল থাকি লইয়া সব আছে। গতিকে আমার বড় ভাই আছে, তাইন সব সময় এনি টাইম থাকবা, তান স্ক্রিনর নাম্বারও দিয়া দিমু আমরা, তার লগে যোগাযোগ করবা, তার লগে আইবা, আইয়া যোগাযোগ করিয়া তার লগে দেখাই করবা। গাইজ, বর্তমানে আমি আপনাইনতরে জানাইলাম যে ভাই অউ দোকানো থাকবা, তানর গেছ থাকি থুড়া ভাষ্য লইবার লাগি চেষ্টা করমু যেন ই দোকানো গুয়াহাটি, নোয়াগাঁও, হুজাই তিনটা যে সিটি আছে, সিটির মাঝে থাকি অনো এখান দোকান আমরার মাঝে, আমরার তো সৌভাগ্য ইসলামনগর লাখান জাগাত আমরা হর জিনিসর ডেভেলপ, মানে ই দোকানগো একটা ডেভেলপ করা যান অঞ্চলবাসীর লাগি খুশির খবর। আর আমরা তো পয়লা নম্বর আমরা হুজাই যাইতে লাগবো, নোয়াগাঁও গেলে, গুয়াহাটি গেলে তো আর সীমা নাই, কতখান লাগবো, ইটা তো হিসাবর বাইরা। গতিকে রাইজ, এখন তারার গেছ থাকি অখান জানি যেন ইনোর সামানর রেটটা কিলা অইবো, অগুন আনি কও চাই। আমি তো আপনারার লগে সব সময় আছি, ইটা তো কোয়েকশন আমি করমু। গতিকে তারার লগে থুড়া মাতিয়া জানি, আমরা নোয়াগাঁও গেলে ফায়দা অইবো না অনো আইলে ফায়দা অইবো। গতিকে চলো দেরি না করিয়া তানর লগর মাতটা হুনিলাই। এখন আমি আমার রাইজরে অখানও জানাইতাম চাইয়ার যেন আমরা নোয়াগাঁও বা হুজাই বা গুয়াহাটি গেলে যেগু রেট বা যেগু মানে খরচ অয়, এখন ইন থাকি হগুর থাকি কম খরচ অইবো নি? ইনো যে আমরা ই জিনিসগু করি। জি অয়, এক নম্বর ফাটাফাটি ভাই, কুনু জাতর টেনশন করইন না জানি রাইজে। ইনো আমি আপনারা যেন থাকি গুয়াহাটি নোয়াগাঁওর লগে কম্পেয়ার, হুজাইর লগে কম্পেয়ার করিয়া আমি ইখানো যে অ্যাক্সেসরি আছে, যে বাইক আর four wheeler, two হুইলারর যত A to Z মডিফিকেশনর যতগুলা জিনিস আছে, আমি ইনশাআল্লাহ চেষ্টা করমু সারা থাকি আমি মানে ডিসকাউন্টে ওলা মানে মাল দিবার চেষ্টা করমু। আর তান তানর বেশিরভাগ অইলো সময়র মূল্যর অভাবর কারণে কুনুখানো গুয়াহাটি নোয়াগাঁও যাইতা পারইন না। অউ যাওয়ার সময়রে রাহি করবার লাগিয়া আমি তান তানর সহায় করবার লাগিয়া আমি ইসলামনগর নতুন জামান আফতাব মার্কেট, ইসলামনগর তিনিয়ালি এ luxurious modification unit নামে একটা SF sticker fab নামর একটা ইউনিট এই দোকানখান আমি করছি। ইনশাআল্লাহ আমার দোকানর সারা আইবা, আমি সারারে হুজাই থাকি, নোয়াগাঁও থাকি, গুয়াহাটি থাকি মানে সস্তা দামে দেওয়ার চেষ্টা করমু। আর আমার যেগুলা আইটেম আছে, যেগুলা প্রোডাক্ট আছে, সব মানে লাক্সারিয়াস প্রোডাক্ট আছে, মানে সব দামি দামি জিনিসর একদম মানে যেগুলা মাল আছে সব মানে ভালা জিনিস আছে। আচ্ছা, দমলো, এখন যুদিন ই দোকানো আমরা ধরো গাড়ি এখান লইয়া আইছইন, আওয়ার পরে ই দোকানো ই সামান পাওয়া গেছে না, যুদিন অর্ডার দেওয়া হয়, জি অয়, ইনশাআল্লাহ। তে আপনে করিয়া দিতে পারবা নি? জি অয়, ইনশাআল্লাহ। ইনশাআল্লাহ, আমরারে থুড়া সময় দিলে আমি অর্ডার লইমু, অর্ডার লইয়া আমরা সামান তান তানরে আচ্ছা, এখন তো বর্তমানে গেল চাইর হুইলারর মাত, মানে ফোর হুইলারর, এখন টু হুইলারর বিষয়ে থুড়া কউক্কা, যেন স্টিকার যেটা যেন টু হুইলারর। কেউ আছে ধরিলাও, কেউরর ফুয়ার নাম লেখতো, নাইলে নিজর নাম লেখতো, নাইলে কেউরর ফেভারিট কুনু ইউটিউবার, ব্লগার বা কুনু অ্যাক্টর নাম লেখতো। ইনশাআল্লাহ, ইগু কিলা? আমার কম্পিউটার ওয়াইজ অইব, সনি নামে অইল গিয়া আপনার কাটার machine, computer wise অইব, কম্পিউটারর ডিজাইন সিলেক্ট করবা, যে কুনু ডিজাইন লাগে, 5 মিনিট ইয়া তো 10 মিনিটর ভিতরে স্টিকার বনিয়া তৈয়ার অইযিবো। মডিফিকেশন করমু আমরা, কম্পিউটারাইজ অইব number, computer specialist, computerize number plate and control plate with accessory, Maruti and spare part. আচ্ছা। আমার এই দোকানো সব পাইবা ইনো জিনিস। আর সস্তা দামে দেবার চেষ্টা করমু আমি, হোজাই থাকি, নগাঁও থাকি, গুয়াহাটি থাকি। আচ্ছা, আমরার অঞ্চলো কিছু অলা মানে গরিব ফুয়াইন আছইন, জি। যেতা ফুয়াইন্তে ধরিলাও ভালা ভালা গাড়ি লইতে পারছইন না, কেটিএম, জি। বুলেট বা R15 ইতা লইতে পারছইন না, কিন্তু নিজর শখর লাগি ছোট ছোট গাড়ি লইছইন, ধরিলাও hero Honda, Glamour, ইতা গাড়ি লইয়া যদি আইন বা কিছু ফুন্না ধরিলাও গরিব ফুয়া লইতে পারছইন না, তে কিন্তু মনর আশা যেন ভালা স্পেশাল গাড়ি অইতো দেখাত, জি। তখন অখান লইয়া যদি আইন, তে আপনারা এখান যদি লইয়া আইন, তে আমি আপাচি থাকি আরো মানে ওই যে দামি দামি গাড়ি আছে না নি? মানে ডেকোরেট ভালা অইবো না নি? ডেকোরেশন ভালা করিয়া দিমু। হে খুদ নিজে তার ভাঙ্গা গাড়ি চিনতো না। আচ্ছা, অইবো, ঠিক আছে। গাইস, এখন মাত অইলো কিতা জানো নি? যেন আমি যে একটা মাত তুলিয়া ধরছি, এগু আমরা রাইজর হকে অইয়া মাত তুলিয়া ধরছি। যেন ইলা কুনু গাড়ি আছে ধরিলাও, আমরা 15,000 টেকা দি লইছি, 20,000 টেকা দি লইছি, কিন্তু আমার মনর আশা যেন গাড়ি এখান দেখাত সুন্দর অইতো, থুড়া মানে আর কি, মানে তো বুঝবাইতরায়, অলা অইতো। তো এখন ইখান আমি তো আপনে যেটা দেখরা, আমি প্রশ্নটা তুলিয়া ধরছি, কিন্তু ভাইয়াইন্তে কিতা কইছইন, যেন আপনে যে জাত গাড়ি লইয়াও, পুন্না গাড়ি লইয়াও, নয়া গাড়ি লইয়া যাও, মানে টোটাল মাত মিলাইয়া এই দোকানো আর কি খালি দুমা আর দুমা উড়িবো, বুঝছো নি? খালি তুফান আগুন অইযিবো গাড়ি, বুঝছো নি? আপনে যে সময় গাড়ি চালাইবা, মন করবা মানে R15 চালাইতরা, কেটিএম চালাইতরা। গতিকে রাইজ দেরি না করিয়া যার যার শখ, মানে নাম লেখাইতায়, ইলো হুল লাগাইতায়, মানে চাকার হুল লাগাইতায়, আপনারা আউক্কা আইয়া। গতিকে রাইজ আশা করি আপনারা সারা ই যে লোকেশন ইগু চিনছইন, ইসলামনগর আফতাব মার্কেট, ইনো যে আরো এখান মানে হোটেল আছিল, হোটেলো আমি ভিডিও মারি গেছি, আপনারা নিশ্চয় জানরা, বাক্কা আগে মারছিলাম অউ জাগাত। তো গতিকে রাইজ আপনারা আউক্কা আইয়া আপনার মনর ইচ্ছা মতে যেগু মানে আপনার স্টিকার লাগাইবার মনর ইচ্ছা, আপনে আউক্কা আইয়া লাগাউক্কা। কিতা লাগি তারা ইনো অউ যেগু দেখরা নি সনির মেশিন, অগুত মানে তারা প্রিন্ট করইন মনে কয়, আর অগুত থাকি মানে পুরা ডেকোরেট অইবো কম্পিউটারো, ডেকোরেট করিয়া আপনার মনর ইচ্ছা মতন অউ যেতা করতে আপনে করতে পাররা। কিন্তু আরো বাদ বাকি যত সামান আপনে ইতা দেখতে পাররায়, অত সামান যেগু জিনিস ইনো নাই, অর্ডারও যদি দেইন আপনে, তাহলে অর্ডার দেওয়ার পরেও আপনে সামান পাইবা। হয়তো 2-1 দিন, 3 দিন মানে ওয়েট করা লাগবো। গতিকে রাইজ, আশা করি আপনারার এই ভিডিওগু বহুত সুন্দর লাগছে, বহুত পছন্দ অইছে। গতিকে রাইজ, আপনে যদি এই ভিডিওগু পাইছইন, তাহলে একটা শেয়ার মারউক্কা, হয়তো আপনার আমরার বন্ধু বান্ধব যেছায় মানে দোকান তুকাইয়া পার না, যেন কুন দোকানো গিয়া ইলা ডেকোরেশন করতো, একটা শেয়ার মারউক্কা। আইজকুর লাগি দোকান, নেক্সট ভিডিও লাগি ইন্তেজার করো। আসসালামু আলাইকুম, জয় আই অসম।